আমরার দেশো আছইন না নি কিছু কিছু ভাই অকল উঠিয়া কইন, "নবী তো 40 বছর বয়সো নবী অইছইন।" এরা জিকাইন জানো বুলে, "তে 40 বছরর আগে কিতা তুমার তালইর গো ভাইর লাখান আছলা নি?" বেজার অইন না জানো। নবী 40 বছর আগে কিতা সাধারণ মানষর লাখান আছলা নি? মাতউক্কা? জি না। নবীরে আল্লায় নবীর মর্যাদা দিয়া সৃষ্টির মূলে আল্লায় তান হাবিবরে রাখি দিছইন। জুরে কইন সুবহানাল্লাহ। আমরা দুনিয়াইত আইবার আগে নায়, সৃষ্টি জগতো মানব সমাজ আইবার আগে আল্লার কোর্টো বড় বড় দুইটা প্রোগ্রাম অইছিল, মাহফিল অইছিল। হুনিয়া মনে মনে বেজার অইবা বাছা। আল্লার দরবারো আল্লায় দুইটা প্রোগ্রাম করছলা, মাহফিল করছলা। আইজকে লামা গঙ্গাপুর মসজিদো মিলাদুন্নবীর মাহফিল অর, মাতউক্কা। হয়তো আমরা ওই এলাকার কিছু ধর্মপ্রাণ মুসলমান ভাই অকল আমরা হাজির অইছি, না কিতা? আল্লায় তান দরবারো দুইটা মাহফিল করছলা। একটা মাহফিলো আমরাও আছলাম, আর এক মাহফিলো আমরা কেউ আছলাম না। আমরা বলতে খালি আব্দুল আহাদ নায়, সারা মানুষ। মাতউক্কা। আমরা বলতে খালি আমি নায়, আপনে আমি আমরা সব আছলাম ই মাহফিলো। ই মাহফিল অইছে রুহের জগতো। দয়া করি কউক্কা, কুন জগতো? সবে জবান খুলিয়া কউক্কা, কুন জগতো? রুহের জগতো। ই মাহফিলো আল্লায় জিকাইছলা, "আলাস্তু বিরাব্বিকুম?" আমি কি তোমাদের রব নই? আল্লায় জিকাইছলা, "আমি কি তুমরার প্রতিপালক নায় নি?" তখন জবাব আইছিল, "ক্বালু বালা।" জি অয়, আপনেউ আমরার রব। জুরে কউক্কা সুবহানাল্লাহ। মাত বুঝরা নি? হেই জগতো সর্দার আছলা, সবর উপরে সর্দার হিসাবে আল্লায় যারে প্রমাণ করাইছিল, সবর উপরে নেতৃত্ব দানকারী আল্লায় যারে প্রমাণ করাইছিল, এইন অইলা আপনার আমার নবী। না বাবা, এন জুরে কউক্কা সুবহানাল্লাহ। ই জগতো আমার নবীয়ে নেতৃত্ব দিছইন। আরেকটা প্রোগ্রাম অইছিল, আল্লায় শুধু নবী রসুল অকলরে দিয়া আল্লায় রুহর জগতো প্রোগ্রাম করছইন। কুরআন শরীফর বর্ণনা আছে, "ওয়াইজ আখাযাল্লাহু মিসাকান নাবিয়্যিন", অউ লম্বা আয়াতে কারিমা। আল্লায় নবী অকলর রুহরে জমাইয়া, রসুল অকলর রুহরে জমাইয়া, আল্লায় কইছলা, তুমাতানরে, অর্থাৎ নবী রসুল অকলরে কইছলা, "তুমাতানরে আমি নবী রসুল বানাইয়া দুনিয়াইত পাঠাইমু, শর্ত অইলো একটা।" কিতা? তুমিতাইন আমার লগে ওয়াদা করো, আমার হাবিব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উপরে ঈমান আনবায় আর এনরে সাহায্য করবায়। অউ ওয়াদা যুদি আইজকে করতায় পারো, তাইলে অউ শর্তে তুমাতানরে আমি দুনিয়াইত নবী রসুল বানাইয়া পাঠাই। ই মিটিং কিগু ই দুনিয়াইত আইয়া অইছে না? মাত মনে হয় বুঝাইতে পারছি না। ই মাহফিল ইগু ই দুনিয়াইত আইয়া আনলে নায়, ইগু রুহর জগতো অইছে। কুন জগতো? কউক্কা, কুন জগতো? নবী রসুল কেউ এখনো দুনিয়াইত, কউক্কা, আইছইন? আইছইন? কেউরে আল্লায় নবী রসুল বানাইয়া পাঠাইছইন? এর আগে আল্লায় মিটিং করিয়া কইরা, পাঠাইমু অউ শর্তে, আমার হাবিবর উপরে তুমিতাইন ঈমান আনতই। মাত বুঝাইতে পারছি নি? এরদায় যে ভাইয়ে কইবা বুলে, "নবী তো 40 বছর বয়সো নবী অইছইন", এনরে জিকাইন জানো, কুরআন শরীফর ই আয়াত বাদ দিলাইবা না পড়া লাগবো? মাতইন না। এরদায় আমার নবীর জন্মর আগর বিষয়গুলো, আমার নবী কুরআন শরীফ নাজিল অওয়ার আগর বিষয়, অর্থাৎ জুহুরে নবুয়তর আগর বিষয়রে কয় ইরহাসাতুন নবী। নবীজি দুনিয়াইত যে অবস্থায় আইছইন, নবী দুনিয়াইত আইবার আগে যে অবস্থা দুনিয়াইত বিরাজ করছে, নবী দুনিয়াইত আইবার সময় যে অবস্থা অইছে, নবী দুনিয়াইত আইয়া আরলে যে অবস্থা অইছে, ইগুলা অইন্য কুনু মানুষর মতো, কউক্কা, অইন্য কুনু মানুষর মতো, আল্লার সৃষ্টির অদ্বিতীয় একমাত্র আমার নবীর বেলায় আল্লায় ইতা বিষয় ঘটনা ঘটাইন লইছইন। জুরে কইন সুবহানাল্লাহ। আচ্ছা, আপনারারে জিকাইছইন, আমরা একজন দুনিয়াইত আইবার আগে কেউ ফেঞ্চুগঞ্জর বাজারো লিফলেট একটা ছাপা করিয়া ছাড়ছিল নি, বুলে 1977 ইংরেজিত ফেঞ্চুগঞ্জর মানিকুনাত আব্দুল আহাদ এগু আইবো? মাত্তা নায় আপনারা। ইলা কেউ কুনু লিফলেট ছাপা করছে নি? কিন্তু না, আল্লার জমিনো ইলা কুনু মানুষ নাই। তবে আছইন একজন, এইন অইলা আমরার নবী। জুরে কউক্কা সুবহানাল্লাহ। এন ব্যাপারে দুনিয়ার মানষে লিফলেট ছাপা করা লাগছে না। আল্লায় যে 103 খান কিতাব নাজিল করছইন, কুরআন শরীফ ছাড়া যে 103 খান, তিনখান বড় কিতাব আর 100 খান সহিফা, সেই 103 খান কিতাবো যুগে যুগে 1 লক্ষ মতান্তরে 2,23,999 জন পয়গাম্বররে দিয়া, সব নবী অকলরে দিয়া, সমস্ত কিতাব অকল আল্লায় আপনার আমার নবীর কবর আগে দুনিয়াত পাঠাই দিছে। মাত বুঝাইতে পারছি? আগে পাঠাই দিছে। এর দায় আমি প্রায় জাগাতে একটা উদাহরণ দেই, আমার এলাকা হিসাবে আমি দাবি করিয়া মাতলে অসুবিধা অইতো নায়। প্রায় জাগাত আমি উদাহরণ দেই, বুলে যদি কুনু রাষ্ট্রপতি বা প্রধান অতিথির যদি কুনু মিটিং আপনার দেশো লাগে, মাত বুঝরানি? মনে করউক্কা আমরার ফেঞ্চুগঞ্জ যদি প্রধান অতিথি অইয়া যদি রাষ্ট্রপতি অথবা প্রধানমন্ত্রী যদি দাওয়াত দেইন, তো যেদিন মিটিং অইবো এদিনউ সবতা শেষ অইযিবো নি? মাততা নায়। যেদিন তাইন আইতা, এদিনউ সব অ্যারেঞ্জমেন্ট করিলিবা নি? সম্ভব নায়। কমসে কম প্রধানমন্ত্রীর গেছ তনে ডেট লইতে অইবো বছর 2 বছর আগে। মাতউক্কা, 1 বছর 2 বছর আগে রাষ্ট্রপতির গেছ তনে ডেট লইতে অইবো। এর বাদে ডেট ঠিক করার বাদে পয়লা স্থানীয় লিডার অকলে মিটিং করবা, এর বাদে ইউনিয়নর লিডার অকলে মিটিং করবা, এর বাদে থানার লিডার অকলে মিটিং করবা, এর বাদে উপজেলা লিডার অকলে মিটিং করবা, এর বাদে জেলা মহানগর লিডার অকলে মিটিং করবা, এর বাদে জেলা লিডার অকলে মিটিং করবা, এর বাদে বিভাগীয় লিডার অকলে মিটিং করিয়া কিলা ই বিভাগর ইজ্জত বাঁচাইল যায়, কিলা মিটিংও মানুষ বেশি আইতা পারইন, কিলা প্রধানমন্ত্রীর বা প্রধান অতিথির ইজ্জত বাঁচে, অতা লইয়া বারবার মিটিং অইবো নি না অইতো নায়? মাতউক্কা, অইবো নি না অইতো নায়? এর বাদে পোস্টার ছাপা অইবো, ব্যানার ছাপা অইবো, গেটিং অইবো, লাইটিং অইবো, মিটিংর স্থান ঠিক করা অইবো। যেদিন মিটিং, এর সপ্তাহ 10 দিন 15 দিন আগ তনে ই মাঠরে রেডি করা অইবো, কত জাতর পরীক্ষা নিরীক্ষা চালাইল অইবো। মাততা নায়। হাছা রে ভাই, প্রধানমন্ত্রী বা রাষ্ট্রপতি আইলে ইতা যেছানো গিয়া মিটিং করিলিবা নি? ইতা কত জাতর অউ ডগ স্কোয়াড, কুকুর লইয়া আইয়া পরীক্ষা করবো, ইতাত বোমা উমা আছে নি, কেউ লুকাইয়া কিছু রাখছে নি, কত জাত পরীক্ষা শুরু অইবো। মাতইন না? এর বাদে কঠিন পাহারা থাকবো। সিলেট এয়ারপোর্ট তনে একেবারে মিটিং পর্যন্ত রাস্তায় রাস্তায় police, army, BDR বন্দুক খাড়া করিয়া লইয়া বইবা। মাতইন না? যেদিন মিটিং, এদিন কিতা মিটিং শুরু অইলেউ প্রধান অতিথির বক্তব্য শুরু অইযিবো নি? মাততা নায়। প্রধান অতিথির বক্তব্য শুরু অইবো নি? লে না, পয়লা অউ আঞ্চলিক লিডার অকল, অউ যেরা ছোট ছোট নেতা এরা, এর বাদে থানার নেতা অকলে, এর বাদে উপজেলার নেতা, এর বাদে দেখা যাইবো মহানগরর নেতা, এর বাদে কিতা বুলে জেলার নেতা, অউ ভাবে মিটিং আরম্ভ অইবো। মিটিং করতে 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 আইবা প্রধান অতিথি, প্রধান অতিথির আগে দেখা যাইবো আর কেন্দ্রীয় কমিটির লিডার অকলে বক্তব্য দিবা, দলীয় সাধারণ সম্পাদকে বক্তব্য দিবা, এর বাদে এক বেটায় মাইক আতো লইয়া বউত সময় বউততা কইবো। কিতা কইবো? আপনারা গালিয়াইন না তে আমি কইলাই। গালিয়াইতা নায় তো? ফাইনাল। এখন প্রধান অতিথির বক্তব্য যখন আরম্ভ অইতো, বেটায় মাইক আতো লইয়া বুলেটিন শুরু করছে, বুলেটিন, বুলেটিন। সম্মানিত উপস্থিতি, আপনারা দীর্ঘ 6 মাস থেকে ঘুম খানি বন্ধ করে যার অপেক্ষা করছিলেন, মাতইন না, একেবারে ফাটাইয়া অতখান বেটায় কইবো, কইয়া দিবো প্রধান অতিথির বক্তব্য। হাছা করি কউক্কা চাইন, প্রধান অতিথির বক্তব্য শেষ অওয়ার বাদে আর ই মিটিংর গুরুত্ব রইবো নি? মাতলা না আপনারা? রইবো নি? আর কেউ উনে বক্তব্য হুনাত লাগবো নি? বিশ্বাস করউক্কা, বাস্তব উদাহরণ দিলাম এই কারণে, বুঝার স্বার্থে। আমরার নবীর ব্যাপারটা ঠিক এমনি ভাবে। জুরে কইন সুবহানাল্লাহ। আল্লায় আদম আলাইহিস সালামরে পাঠাইছইন, শীষ আলাইহিস সালামরে পাঠাইছইন, মুসা আলাইহিস সালামরে পাঠাইছইন, দানিয়েল আলাইহিস সালামরে পাঠাইছইন, সুলাইমান আলাইহিস সালামরে পাঠাইছইন, আইয়ুব আলাইহিস সালামরে পাঠাইছইন। এইভাবে 1 লক্ষ মতান্তরে 2,23,999 জন নবী রাসূলরে সময় সময়ে পাঠাইয়া, সময় সময়ে মিছিল মিটিং করাইয়া, আখেরি জমানার পয়গাম্বর আমার নবীর দাওয়াতর মিটিংর মাঠ তৈরি করিয়া গেছে। বড় করি কউক্কা, আল্লাহু আকবার। সবর গেছে খালি খবর আছিল, আখেরি জমানার নবী দুনিয়ায়, কউক্কা, আখেরি জমানার নবী দুনিয়ায়। ইররা ই নবী, ই নবী যে সময় আইতা, আল্লায় সমস্ত আসমানি কিতাব অকলো ই নবীর আলোচনারে করিয়া রাখি দিছে। তাইলে আমার লাখান তো নবীর জন্ম অইছে নায়, মাত্তা নায়। আমরার লাখান নবী দুনিয়াত আইরা তো, জি না। এটা বেটায় বড় সুন্দর একটা কথা কয়। হে রসুল, আল্লায় যদি আপনারে সৃষ্টি না করতা, তাইলে তো ই জগতো কিচ্ছু সৃষ্টি অইতো না। সুবহানাল্লাহ। আপনে আইবা করি তো আল্লায় ই বাগান সাজাইছে। সুবহানাল্লাহ কইন না। আপনে নবী আইবা করি তো ই বিশ্ব জগৎটারে আল্লায় রঙিন করছে। সুবহানাল্লাহ।